మన గుంటూరు చుట్టుకుంట దగ్గర మీరు కూడా స్విమ్మింగ్ పూల్ చూసారా నాలాగా? అండ్ నాలాగా ఆశ్చర్యపోయారా? ఏంటి స్విమ్మింగ్ పూల్ అనేదే కదా మీరు ఆలోచిస్తున్నారు. వీడియో చివరి వరకు చూడండి, మీకు కూడా అర్థమవుతుంది. అసలు ఇంత బీభత్సమైన వాన, భయంకరమైన వాన పడిందని నాకసలు తెలీదు. నైట్ 9:00కే పడుకున్నాం మేమైతే. కూలర్ వేసుకొని పడుకున్నాం. ఎటువంటి సౌండ్ కూడా వినిపించలేదు మాకైతే ఆ కూలర్ సౌండ్‌లో. ఇంకా నెక్స్ట్ డే మార్నింగ్ నార్మల్‌గా లెగిచినట్టే లేచాం. ఇంకా లెగిసి చూస్తే నార్మల్‌గానే ఉంది. ప్రకృతి మనకి సహకరిస్తుంది. కాలేజ్‌కెళ్ళొచ్చనేసి రెడీ అయ్యి ఎళ్ళిపోయాను. చుట్టూ గుంటకు వెళ్ళిన దాకా నాకు తెలీదు. ఇంత బీభత్సమైన, భయంకరమైన వాన పడింది అనేసి. అక్కడ స్విమ్మింగ్ పూల్ చూస్తే కానీ అర్థం కాలేదు. ఆ స్విమ్మింగ్ పూల్‌తో పాటు భయంకరమైన ట్రాఫిక్. అసలు మామూలుగా ట్రాఫిక్ లేదు. 45 మినిట్స్ వెయిట్ అనేది చేశాను. ఆ 45 మినిట్స్‌లో నేను మా ఇంటికెళ్ళి కూడా రావచ్చు గుంటూరు నుంచి. అంత టైం వెయిట్ చేశాను. ఇంత భయంకరంగా చెప్తుంది ట్రాఫిక్ గురించి. అక్కడ ట్రాఫిక్ పోలీసులు లేరా అంటే, ట్రాఫిక్ పోలీసులు కూడా ఉన్నారు. వాళ్ళు క్లియర్ వాళ్ళనేది చేస్తున్నారు. బట్ రూల్స్ అనేది మనం పాటిస్తేనే కదా ట్రాఫిక్ జామ్స్ అవ్వకుండా ఉండేది. ఏ ఒక్కడు రూల్స్ పాటించరు. నేనొచ్చిందే రూల్ అనుకుంటారు. ఏమంటారు మీరు? వీడియో గనుక మీకు నచ్చినట్లయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఇన్‌స్టా అయితే ఫాలో. బై గైస్.